ខ្ញុំឃើញឯកសារនេះក្នុងអត្តបទពងសាវតាកម្ពុជាដែលជាសម្បត្តិរបស់លោកអាដេម៉ានីក្លែហើយដែលលោកឲ្យអ្នកប្រាជ្ញខ្មែរចំនួនគាត់នឹងចម្លងផ្សព្វផ្សាយឲ្យជនជាតិយើងនឹងបានឃើញបានដឹងបាទគាត់ធ្វើជារេសិដង់គាត់ធ្វើមែរនៅភ្នំពេញហ្នឹងហើយចង់ឲ្យខ្មែរនឹងបានដឹងចឹងគាត់ប្រើពួកអ្នកចេះសរសេរចេះអីហ្នឹងឲ្យចម្លងផ្សព្វផ្សាយចែកគ្នាមើលពួកខ្មែរចំនួនក្រោយនេះគឺចម្លងឯកសារហ្នឹងតំទៀតស្រុកអាលម៉ង់នេះគឺជួយឧបត្ថម្ភឲ្យបោះពុំផ្សាយក្នុងលំនាំដើមវានឹងណាបាទព្រះសាសនឹងអារម្មណ៍កថាគេហ្នឹងគេផ្ដើមសេចក្តីរំលឹកដំណាលកំណើតដើមនៃអត្តបទហ្នឹងបានមកពីណាអេពីណាលោកអាដេម៉ាលីក្លែហ្នឹងបានស្នើប្រាប់គង្គមឲ្យគេចម្លងដើម្បីផ្សព្វផ្សាយគ្នាតមកទៀតហ្នឹងគេអត់ដាក់ឈ្មោះគេទេក្នុងអត្តបទនេះគេច្បាស់យើងគឺថាស្ដេចកម្ពុជាយើងនឹងកាត់ខេត្តសុខតីនឹងឲ្យមកស្ដេចសៀមនឹងគឺជាប់ពីញាតិវងរបស់លោកជាទៅទៀតបាទសម្រាប់កាត់ឲ្យមុននេះគឺមិនមែនកណ្ដាលជាញាតិវងអីទេគឺថាជារឿងសាសនាអញ្ចឹងយើងបានពីពេលលោកកាន់ពុទ្ធសាសនាបាទហើយនៅស្រុកខ្មែរនឹងពុទ្ធសាសនានេះមិនទាន់ជ្រាបចូលទូទៅក្នុងនគរទេតែខ្លួនលោកម្នាក់ហើយនឹងមហាសេចក្ដីលោកនេះជាអ្នកកាន់ពុទ្ធសាសនាមែនតើនឹងផ្សល់ពីនោះគឺនៅកាន់ប្រមៃសាសនាឬកាន់សាសនាខ្មែរជីនឹងនៅឡើយម្ល៉េះហើយត្រូវឲ្យមានទីកន្លែងណាមួយជាមូលដ្ឋានបណ្ដុះសណ្ដាលពុទ្ធសាសនានឹងតែម្ល៉េះលោករៀបចំផែនការដូចជាមកចំនួនអ្នកតស៊ូពួកខ្មែរក្រហមអីហ្នឹងដំបូងឡើយគឺវាយយកមូលដ្ឋានណាមួយជាទីកន្លែងមកគឺសិនហើយដូច្នេះសុគតិនេះជាមូលដ្ឋានសម្រាប់ពួកអ្នកកាន់ពុទ្ធសាសនាទាំងសៀមទាំងពួកខ្មែរដែលចូលពុទ្ធសាសនានោះពន្ធោសណ្ដាលពង្រឹងកន្លែងនោះបាទប៉ុន្តែសុខោតីពេលនោះគឺជារបស់អាណាចក្រខ្មែរអញ្ចឹងទេណាអាណាចក្រខ្មែរសិល្បៈខ្មែរអីហ្នឹងនៅនឹងទាំងអស់បាទលោកមើល DVD គេឬក៏ឯកសារទូរទស្សន៍នេះគេពិចារណាក្រុងសុគតិនឹងជូនមើលហ្នឹងសុទ្ធតែប្រវត្តិរូបហើយនៅចេតិយសិល្បៈហ្នឹងគឺសុទ្ធសាធជាសិល្បៈពុទ្ធសាសនាមកបាទមកទាំងចំណុចនឹងប្រាសាទបុរាណខ្មែរហ្នឹងបាទមកទាំងចំណុចសំខាន់ខ្ញុំបាទចង់បញ្ជាក់ថាសុខោតីដែលប្របាទជ័យវរ្ម័នទី7ហ្នឹងលោកកាត់ទៅឲ្យប្រញាតទិវង្សរបស់ព្រះអង្គហ្នឹងគឺជាអាណាចក្រខ្មែរហើយការផ្ដាល់នោះគឺមានហេតុផលសំខាន់លើសពីញាតិវងធម្មតាគឺតកតងនឹងការថែរក្សាប្រពុទ្ធសាសនាអញ្ចឹងទេបណ្ដោះបណ្ដាលមិនថែរក្សានេះគឺបណ្ដោះបណ្ដាលគឺចាំផ្ដងផ្ដើមឡើងគឺបណ្ដោះបណ្ដាលគឺថាឲ្យកកើតឡើងហើយនឹងសុខសាយតទៅទៀតនេះចំណុចនេះមានចែងនៅក្នុងប្រវត្តិក្នុងអត្តបទពងសាវតាកម្ពុជាហ្នឹងបានបាទចាស់ចាស់ខ្ញុំឃើញចឹងទៅភ្ញាក់ភ្ញាក់ប៉ុណ្ណេះទៀតគេអានទៅគេមិនចាប់ចិត្តមិនចាប់អារម្មណ៍ខ្ញុំមើលទៅយល់ដឹងថាពីព្រោះថាវាចាក់ទងគ្នាចឹងណាបាទខ្ញុំក៏ដឹងថានៅសុគតិហ្នឹងក្នុងឆ្នាំ1220ឆ្នាំដែលជាយារម៉ាន់ទី7ហ្នឹងចូលទីវង្គត់នោះក្នុងឆ្នាំ1220បាទឯសុគតិហ្នឹងក៏កើតមានរូបរាងជារាជអាណាចក្រក្នុងប្រវត្តិសាស្ត្រហ្នឹងគឺក្នុងឆ្នាំ1220ហ្នឹងដែរអូបាទចឹងហើយពីដើមខ្ញុំស្មានថានឹងសៀមគេវាយយកបានណាបាទដល់មើលអត្តបទនេះទៅគឺថាអត់មានវាយយកអីទេគឺស្ដេចយើងនឹងកាន់ឲ្យទៅពលាទវងលោកឯងកាន់ពុទ្ធសាសនានេះគឺជាមូលដ្ឋានទីតាំងបណ្ដុះបណ្ដាលពុទ្ធសាសនានេះហើយបានក៏នៅរឿងនឹងមួយបាទគេមកកំពុងនឹកចំណុចដែលលោកសាស្ត្រាចារ្យព្យាយាមឆ្លើយជាមួយនឹងសំណួរឯកឧត្តមអង្គទៀតដែលត្រូវជប៉ុនសួរទៅក្រោយពីឯកឧត្តមអង្គទៀតលើកចំណុចនឹងមកជូនលោកសាស្ត្រាចារ្យលោកសាស្ត្រាចារ្យចាប់ផ្ដើមធ្វើការស្រាវជ្រាវហើយក៏ឃើញនៅក្នុងប្រវត្តិសាស្ត្រនឹងថាអញ្ចឹងមិនមានបំណងពិសេសទៅរកទៅពីរឿងជ័យមន្តទី7នឹងទេណាបាទគាត់ដឹងអញ្ចឹងទៅគង់មានការរកឃើញខ្លះខ្លះក៏ប៉ុន្តែដែលឃើញពីរឿងជ័យមន្តទី7នឹងដោយសារស្រាវជ្រាវអំពីប្រវត្តិសាស្ត្រខ្មែរទូទៅណាបាទដំណើរគ្នាតំណាក់ទំនងពីអង្គរវត្តមុនហ្នឹងហើយដល់ធំជាងគេហ្នឹងគឺរឿងហេតុម៉េចក៏ចាមហ្នឹងលើកតបមកស្រួលម្ល៉េះអត់មានច្បាំងតស៊ូអីនឹងខ្មែរសោះហើយយកទៅមកដល់
ตามตะลีสามนี่ลายดังปีนายสมบุญนี่ตะลีโตหนึ่งมอกกัดสรุปขมายกรอมนั้นลายหมดดอลพนมปิงนั้นโจรมุกนงนายตะลีสามโตนั้นหมดดอลบังสมัยตะลีสามทมนั้นไอ้ตอบเบียร์ทักงทีอันเมียนกำลังต่อตัวไอ้ซอกไอ้หมดดอลก็วัดนั่นละมองนมขนาดมวยป้อนมร้อยจะจับผลที่จงสัตว์วัดติดดอกปีไอ้เจ็บกับผมเปิ้ลมาดาวมือป้อนมือรอยแปดสับไอ้นั่งเกี่ยมันที่เปิ้ลล้างสาวรีอาปิสัยจบขึ้นในนึงนึงมองให้ลูกสุดได้ที่เนี่ยปลายกำลังทางประวัติศาสตร์นั่งก่อนเสพเมื่อยหมอกปมในสระยืนนั่งนึกนุ่มปิงนุ่มขี้น้ำป้อนบุญรอยสามสักตามไอ้นั่งมันน่ะจำลองเชิงท่าเกี่ยมันที่ผมเปิ้ลมาสัตว์ขมายทมอจ่าเนี่ยเลือกกรองรัวนั่นเองไอ้เซคีภาษาบังไอ้ดอลวักปุ่มสายยังเต้าขึ้นเศร้าโยเจ็บตุกนาอันไอ้ที่กันหมดดอลสมัยโกนาสายจีนุนี่กลายมาเตียนนั่งเนี่ยคละบานอันเต้าก็นิยมเล็กตอมวัดมอถามโกวัดเคลียนั่งคือโดยสายทมมุ้ยคือเจียมันตีมเปิลนั่งรับชวนเนี่ยสรุปขีดชวนเอาลีสายหมอบเทือกสานนั่งวิทวนปีนั่งสังกัดเลือสกปรกมวยตั้งมูลนั่งอ่านไอ้กระซาเจนปีสุดใดนั่งมองมาถึงพวกน้องสุดใดจงกงกลุยงก่อนนั่งก่อนท่าเบอร์เธอโดยสลายวารมันให้เกี่ยมันดีเปล่านั่งเบียดจังอันนั่งมันชอได้เรื่องสกปรกดันดามจังนู้นมาถึงลิซัดเขียวมันเนี้ยเกี่ยวกับลองจบลิซองทางสอบสักหนึ่งได้ชมูลุเลี้ยงหำอ่านเรียงหำอ่านนั่นคือตั้งเอาเธอเกี่ยนิยมวิเชียรทานปุตศาสนาบันเด็ดไอ้เมื่อเสียเรียงหำอ่านนั่นก็ตะลังบุญสาก็จองก้อมก็ตุเคืองอันตบบลูกสุดเดชนั่นก็โทษดอกเจงปีบรรณาไลโยดดอกจองละเราอ๋อบันน่ะอ่อนเอาลิซัดเนี่ยสราชิวเอ้ยเคืองดีเคยอ่านตำบอดในเตะตรงนังการิกุลประบาดเจ็บมันติมเปิลใช่ไหมง่ายมันมาถึงน้องเรียนมาขบานอ๋อบันให้ออกบานอ่านออกบานเนื้อเขาอ่านเยอะเจ็ดตุกด่างการน้องเรียนตอนจบเจ็ดหนึ่งเรื่องวัดสาเรื่องไอ้เขามาถึงให้สุภาพนุ่งเรียนในตัวสัตว์ไงนั่งใช่ไหมเอาสัตว์ไงยังเขียวปุ่งเออพอดพุทธกุปีนั่งบอกสายหลังเวงนั่งอ๋อมันก็มาเรียนมันอ๋อมาถึงในบรรณาลัยสุขีนั่งเรียนขบานก็ดัดจ่อมูลเหตุในการดัดเจ้าเราบอกก็คือยังไม่ถึงคือถ้าก็มาผู้นึงโยกเอกสารนั่นตัวพระสำหรับเจประมาณเขาตุกใส่เจียมันดิ้งไปนั่งไงในโกนมันคือใจเจ้าควบจิตโกนาใส่ที่นู่นนั่งมันถึงมันเกี่ยวอัดตั้งคลายก็อัดตั้งดังเรื่องดังพองติดมันมันถึงแต่ก่อนก่อนเนี่ยอันนั้นคือระเบียบหานุมานเนี่ยมันถึงนายสุภาพนั่งยืนเบียดดังไงครับสุภาพนั่งยมโยมมือหลังไว้ไม่เคยเสด็จได้สถาใจมันดิ่งเปิลนั่งโกนจามอ๋อมันเอานั่งคือปูจามแล้วก็ทานสุดได้เยอะท่าสนักมาวารมันนั่งทางปลอกนั่งคือสุดได้จามจึงมีจามหมดออกมันไปเบิกทางสนักใส่ไว้เงินนั่งมันขมาดังปีโตนั่งกอดตัวนู้นสกจามไอ้สุดได้นั่งกอดยืนวิเรื่องได้จามหมดดันโกวันนั่งก็สู้ท่าไปลิขามดนั่นเจียมาติมไปเลยนะวุกทบให้แม่ตนนะก็สู้ในขนมสุพรรณใช่ไหมขนมสุพรรณนั่นบัดเดินเขี่ยมแม่เขี่ยมดังไอ้ครุ่นไอ้จะตะเคียนอย่างนี้มองปมเมียนกินอ่ะไฟกี่สู้กี่ก้อนสู้ใช่ไหมบัดเดินโดยปุ่นนี้ยังกี่สู้นะเขี่ยมนี่ก้อนปมมองสกัดได้ตั้งอ๋อมองเธอสังขารกี่สังโยกมองเคยชั่วตัวองค์ก่อนนั่งมาสาบดังเรื่องไอ้เซ็งเซ็งไทยมาเตียนก็สู้ท่าที่ตื่นนะอาจารย์ได้ก็สู้นั่นคือสู้ในเปลือยตอบจามมาเวียจามหมดดัดกอวอดดัดกอวอดอย่างนี้นะป้อนมือร้อยเจ็ดสิบเปิลมาถึงไอ้ก็เสกนุอัตบันกี่มันดิ่งเปิลนั่นก็ท่ากลอยมกมาเชื่อมันดิ่งเปิลนั่งลางซอยรีกเพลียมอยู่มือที่นี่จบที่นี่หนึ่งกลอยดัดกอเพลียมถึงนะมาไอ้ก่อนยีแทนเทียนก็ท่าจีมันดิ่งเปิลตลอดมอสกหมายไปนี่คือดังท่าหนึ่งกอนี่เมียนสไลมาอองนุพลอมโยริสมันไอ้ร้อยกอดเตาหมกกึดถึงไม่ต่อตัวเลยโลกโยริสมันเอาปูขางกอดนิดเวงใช่ไหมมาถึงไอ้พนักงานมอฟิสุกจามนี่คือกอดโยกเนี่ยการขางพุทธศาสนาสดให้มาคลีคลีกอดในขนมโกนี่คือปูปะขางเนี่ยพุทธศาสนาหนึ่งได้มาถึง
ตามไอคุสาขนงบริปงสาวดาพ้องขนงไอคุสาปงสาวดากัมพูชีหรือว่าลูกเลือกแลนงพ้องได้ดำนาเรื่องนั้นเดียนะบัดเดินทางสบายยืนนั่งปกุลสกสุขคุตติเขียงเวียนเกยมันเท่าชุบะสอสอวหัดไปนั่งบริลุกบริณัยมีโอกาสเรียบจอมสิกได้นั่งวิ่งเท่าทานชั่วสกนั่งเอาชุบะเนี่ยดึงเขียนสลับตำบงนั่งเท่าดังชั่วสุขคุตตินั่งเอาชุบะนั่งบ้านมาถึงทวายตัวอ้อยปีนี้ตัววงโลกปีนี้ปีนี้รุ่งปีนี้รุ่งดียังทลอบดังสควอลทาชีทิคุซองมองเนวสุกุตินึงได้บานตุตูลได้จูหลอมดินนึงดินสรังโกออยตุตามอันนึงครอยดินเจยมันดินเปิลสุกุตไฮนึงนะมาถึงมาดูฟัวนึงกาประกาศสุกุติเกียนโกมุชไมเกียนึงขนงชนามุปอนปีรอยมาเพยคือชนามเดลเจียมันติมเปิลนึงสุกุตมาถึงดาวสมัยคราวมโนเกมันตะตูลเรื่องปุกุลตะใดอ้อยไทยอ้อยเสียมนึงจังเตียตะโยไปนึงนี่คือวิจูนได้จูดอมดินนึงอ้อยตะรอจับพี่รุงนึงนะมาถึงนึกกบาลเจงพี่รุงใดม้อยสัวทาเอนามุ้ยพี่รุงนึงพี่รุงนึงดังทักเกมงโรจับลูกเองจังลูกทาเราจำตะนังให้จำลูกเต๋ามนพีรวงหนึ่งมองไอ้การมาทาปนังถึงออลเต๋ากินเมียนตะกินุเพียบเธอเอาได้จูดำดินนั้นปลายเทียบเต๋าจิตมอวิ่งให้พีรวงนี้อยู่ประมาณลูกนั้นจวนสกัดเลยทมอนั้นเกี่ยนิมิตรูปหายจากมังกรทำไมยังนั้นต่อไปหนึ่งมองเต๋าจิตเงียบเป็นล้อมปิดชีสอยริบหรือว่าปุ๋ยใส่เชียมเขาเรียกปิงลิงโดยบ้านจวนทมอนมีตำนานขมายนั้นมันถึงมีในทัศนัยเสียมกันนะเขาเรียกเตยยอบบาทนั่งมาจวนเลือดทมอนึงทมอได้ตำนานขมายนั้นได้จีขมายนั้นมันถึงให้ทมอตำนานขมายนั้นคือจีทมอการใจมาปีอ่ะเด็กได้จูดำเดินหนึ่งถึงนะมันให้เนี่ยได้จังอ๋อได้จูดำเดินการตัวจีทมอนั้นคือประจำปีเยรูงถึงนะปีเยรูงนั้นปุ่ยโบโกนใจใส่อังนั้นนั่นในเกี่ยวมันติดปลนั่นเป็นเขียมเราเคยนั่นคือทำออกปีพิรุณนั่นกินกันพุทธศาสนาเขียนไม่ยกพุทธศาสนาไปข้างเสื่อมมวิ่งไอ้เกี่ยวมันติดปลพุทธศาสนาโยกไปจามมวิ่งไอ้ไปเรียกบทเกี่ยวมันติดปลนั่นไปจูนเต่าเสียสาเรียนเอาลังกาบัดนั่งเรียนพบเจงมกรุตึกยังมาเป็นการนุ่งมือก็ยืนนั่งเวียนตอนการปุจจศนาต่างออกนี่ด้วยนะเราเวียนกาไปเจงปนังฉบังจมูกเนี่ยตัวเนี่ยโจเลียนั่งมันเขี่ยเกี่ยมันดิ่งเปิลนั่งออกซีรุงนั่งเต้าปุ่งกาดมูลฐานปุจจศนาพมมุ้ยเนื้อสุกุเตนั่งมันเขี่ยปุกุลใดนั่งออกเต้าซีรุงนั่งซอยรีนั่งนุ่งมาถึงมาถึงครั้งจำนักเรื่องแนวประมาทเจริญมันตีผมเปิลจับเอาไปจากพิเรงเลือกตำกลางพระพุทธศาสนานั่งหายนั่งกากัดตึกใดจำไหนนั่งสำหรับการกรุปรองบอกชาวพิเรงนั่งมีนกำนับนักนองอัตบัตศึกษาอัตบัตประวัติศาสนาหนึ่งครองอัตบัตตรีปุงสาวดาได้ลูกเองสดยงบอกสายนองจำนองเกี่ยงครองชั่วเอาท่ามหาบรอกไม่หนึ่งมวยไอ้ผู้พบไอ้กษัตริย์มวยเตี้ยชั่วปุงสาวดากัมพูชีดึงบอกปุ่มสายตามอสอสเซจิมลองไหนจงกรอยนึงสายมกปีสกอลมองวิ่งไปปูจุนเจ็ดอลมองเนี่ยปลายกิการนุ่งกิจุยหอยบอกสายจืดเพิ่นนั่นนะมาถึงปันแดดอสอนุสเซโดยใดปีครัวจะลองขึ้นจังมกไอการนุ่งลูกอาเดมาเลเคลนุ่งมันดังเก็บบานมกปีนาเต้ปันลูกยกหมดหน้าขนงปนาลัยดิ่งการได้ทุยที่ไรสิดลองดูเมรีขนมปิ้งยังไอ้ลูกเคยถ้าเวียนเวียนน้ำไหลมือดูดังสิได้ปันทายซ้อมยิ้มมวยนึงปริปุงสาวดาเต้าบานประกรุขณีอ่อยการนับปุษดาแหลงเตียนนึงลูกหายปุ๊กมาเนี่ยแจกดังนึงอ่อยยกตัวจำลองกับสายอ่อยขมายังเตียนนึงบานดังบานเคยเรื่องประวัติศาสตร์ตรงบริปงสาวดานุไอ้ดอกใบมือเต้ากระไรนั้นคือนี่ด้วยเนี่ย
ปนเนี่ยสลายปกุลตึกใดนั่งออยตึกที่รุ่งนั่งกินมันได้ชั่วโมงจะยมันตีมันเปิลเลยนะมาถึงกินดาซาปบ้านบุตรตุ้มโซรุบวงยืมมันดังซาบุตรตุ้มโซรุบวงนั่งนาดิมันจะมาใส่เกียร์มาสั่นซอยรีเนื้อโกนึงมาถึงตอนนั้นดาวยืนโยกชั่นนำการบริชาจินนอนจีมันตีมันเปิลนั่งหมกปินดมือดังตามจะปลายบอร์ติเอ็นกีกำหนดชาติมันติงเปิลนึงสุกดขนุชนามุปอนปีรอยมุเผยหายกาประกาศกีปฏิไอกรีปิงและขณะต่างอ่อนเลวสุกุตินึงก็ขนุชนามุปอนปีรอยมุเผยนึงได้ดิฉันนะมุนมุปอนปีรอยมุเผยนึงดินบานตะกุลตึกใดนั่งออยตุเซียนนั่งคือนั่งจินดอนริชการสระเสรีหน้าคือขมิ้นเนี่ยน้ากราวพิเชยมันที่ผมเป็นนั่งเตะนะมันเตะปันกันนาตะกุลออยตุเซียนนั่งมันตอนประกาศดาวลารึกทากีปฏิไอกริเอชบาลโลนุลอยเตะดาวเกิดดังท่าแล้วจีมันที่ผมเป็นสกุลให้มลอยสระคราวมีเตี้ยนไอหนึ่งเตาวัยตุตีเตรียมไอมวิ่งนั่งปุ่เซียมชราในนั้นคลายการปุตตศาสนาในสุขุตินั่นก็น้อมขณีประกาศเจียนโกปิญญาคณะไอคริปนัยปีสองขมาในตัวบัดถึงจำนวนแต่ต้องในเรื่องตึกใดในประเทศไทยมนุษย์ชราในเยี่ยมปีเรื่องการเชื่อมเปลี่ยนระบบกองต่อปรีระบบซีมในขนมกรณีนั่นแต่ลูกศาสนาอาจเป็นยุลยังไม่ได้ทาที่กรงสุขาวไทยนั้นคือเชื่อตึกได้แต่บ้านนาคาปริจิตีนระบบบาดเจ็บประมาณตีผมเปิลเหมือนแม่นเชี่ยกาเวชหมอตุนดำริจินาจะขมายระบบกองต่อปรีเดมันในปวดช่วงเสียงครองปรีอันนั้นวิอังเลียนเป็นแต่เหมือนแม่นเชี่ยกำลังกรุกกรอนสำรำปนัยตึกในมือดมทองมวยเตยเทยเคียนโกเป็นแหละขณะเมียนสลายซอยรีเอนั่นคือมันอายเตยเทยบานเต้ไปกลัวยุ่งนอนนุ่งขมายืนนั่งเนื้อเมียนกำลังขณะสักดูที่ไอ้นั่งเนื้อคลางนะเนื้อไล่ไอ้สลบจมดอกโกนั่งเนื้อมันตอนบานหรือคลุนไอ้รู้เจงไอ้นานเนื้อไล่เต้หรือนี่คือดำนั่งตามสิ่งใดรีบรอบรบบอแต่ชีตสอบอันนี้ดึงการดึงลูกลางซอยเรียนนั่งลูกรุมลึกลางวิ่งถามุ่งในสลายเปลี่ยนสลายไปอ่อนนั่งนั่งยืนขมายนั่งเมียนฤทธิ์นุเพียบเมียนสกจราณูจมนกนูเองจังไอเลวนิจังปีสลายเปลี่ยนประมาณนั่งนี่เรียบร้อยมันนั่งกูวิ่งจอดน้ำอ่อเจ้านั่งไอเราสาบอกมองเจ้ากูทมทมปีเสกยิงเก็บปัญญาใส่นั่งไอก็ได้ถามลูกตราเป็นเมียนตื่นมื้อได้เมียนสนัยเมียนอำนาจกันขนมส่งหนึ่งให้ประกุลตึกใดนั่งอ้อยเตาเนี่ยไอเตี้ยให้เนี่ยไอเตี้ยนั่งมันแมนกินเนี่ยกันตีนี่เต้คือขนมปิ้งยึดตัววงบอสนายหนึ่งทองมาถึงดิฉันได้วิจารณ์เมียนการโยลโปรมปีเนี่ยกันนายหนึ่งโกหนึ่งทองได้เนี่ยมาถึงวันนี้เป็นนาในเกมันติมเปิลนู่นโครงรีรัวนู่นหลายคลุมตอนไก่โยนดาวสกุลนั่งเต้นนั้นสกุลเต้นนั้นมันตอนเฮียนจริงมุกหมดอ่างลิจจริงจิตตัวนกโกมวยได้เลยไอ้ไปชมมุกตัวหนึ่งนกโกนู่นหลายที่ลูกตาแต่เกมันติมเปิลนั่งออกไปชวนเต้นนั้นไอ้ได้สามเดือนสมัยต่อมาเตี้ยนนั้นเกมันโยนตรอมตามนโยบายหรือบอกเกมันติมเปิลนั้นบ้านปู่เซียมหนึ่งขมายหนึ่งคอมพลีทจกุตีมุนนั่งคือเหมือนแมนเมียนตะเซียมสดเด็ดนะมาจ้ะเมียนปู่ขมายในการปุถัสสานุพ่องไอ้ดอลจึงมือรูปเพียบสกุตีนั่งตามไอ้กษาที่ปิจังมือตามทีวีจงนั่งคือเหมือนแมนตัวตายที่คือทมสมบัตินะรูปจึงละเสด็จพุทธรูปทมทมสมบัตินะมาจ้ะปุถัสสานั่งรูปคุณทมนูสกุตีนั่งไอไอ้ดิฉันเองยังอายสันทานมาทำมันแมนจิปุรีเซียมนั่งตั้งดาวมโยงแต่งลองแต่งดองเธอชื่อกรุงนกโกสกุตินุตีไอ้อเมริกาที่เมียนไอ้กษัตริย์ตั้งปีนึงเดินดำนาเรื่องนึงมาจ้ะไอ้กษัตริย์ตั้งปีคือปีรุ่งปงสาวดามฮาบรักฝ่ายนึงมวยไอ้นึงปงสาวดากรรมเคี้ยรบลูกอาดิมาเล็กแล้วนึงมวยมาจ้ะฮารบนึงแม้จะได้ท่าลูกหรือแคลนั้นก็กอดตายกอดนิปุ่นคลุมกอดเต้แมนเต้คือกรอนแต่กิสเผาได้กอด
รคบ้านไอ้กอดตั้งในขนมปนาไล่บอกกอดนั่งบัดไอ้กอดก็มันแมนตุกคลุนไอ้ที่กอดสลังคลายนี่จอยทำไมแกดังประวัติศาสตร์บอกคลุนนะลูกยกเอาปุ่นเนี่ยแกดังทำไมเนี่ยสาสนั่งยกตึงสุเสดใดนั่งกอดซ้อมสายต่อฤทธิ์เนี่ยไอ้บริพุนสาวได้มันอาจถึงจังบานที่วิตรุกิสมัติตัวบริจเวงบัดจะทำไมมันต้องเตะตรงหนังกาการเมียนในริจินาจะเสียมในเมียนริจเทนีในติกรงสกาวเตยนี่คือเตียงประวัติศาสตร์ในเรียบจำจองกรองลางในโลกอันเดมาเลเคลียเตียงริจิปงสวัสดาปริจินาจะกัมพูชีในเชื้อสมบัติปริจเวียงนั่นคือเมียนสกไรปัญโยสตีนขณีเตะตรงหนังกาก่อการลางหนึ่งเดือนนะโดยขณีถูกมั้งโดยขณีถูกมั้งเดือนลูกสาวเจ้าหิมัดสมสอบตอนนั้นปีจำนวนจำนวนที่มุ้ยเตะตรงหนึ่งสิบเพื่อระบอโลกเราจะได้ตาสิบเพื่อนุ่งเสื้อปิงกัลกำราปปันนะมาสิบเพื่อนุ่งบอกผมซ้ายคือขนมรูเวียงนั่งปีสามสิบกรัมรถสามสิบผมมุ้ยผมเป็นเลยนั่งมันแกะกระปั้นในขนมจำนวนนุ่งบัดเดินไอ้บอกผมตามรวมผมบริปนาไลอ๋อบัดบัดในพนมเปิงจังนะบัดในพนมเปิงจะมองบัดบัดจะดักปอเลี้ยงปอไอ้นั่งปีเจงโมปีรวมผมบริเก็บบรรณาลัยมาบัดเดินชิมันไอ้มันกี่ครั้งประมาณได้ประมาณกี่ห้าสิบตัวปออยู่ตรงนี้เยอะแต่ไปเรื่องเจริญรมันที่ผมเป็นหนึ่งบัดเดินในกรมจำนองเชิงท่าเจริญรมันเซตอังกรรัวบัดเดินตอนนี้ก็เบาไปแต่ลายกระดับมาเพียงทมมุ้ยคือเนื้อประสาทแต่พรมบัดเดินก่อนท่าประสาทแต่พรมนั่งตามสลายกระดับกีสังสครนั่งจะท่าจีมันติมเปิลสางสองลางนึงดำใบทวายผัวใบดาลูกหนึ่งผัวเมียดาลูกไอ้กลายสารตะปรุงนึงกี่กลายผัวใบดาเมียดาลูกกงนนงนั่นเองนึกใส่ใจมันหนึ่งจุนปตอตะนังเทียดเขมัดสมจัดจำนวนจีปีให้แต่ถ้าจำนวนยังคลายคลายให้ไอ้บานจีลูกสาวเสียจากันได้ให้เนี่ยดับตีเตียดกันได้แต่ตัวสกอลชื่อตัวเลือไว้ไว้ในโลกเราจะได้สักเซบ้างเครื่องจิ้มเรียดไม่งั้นก็ถ้าก่อนมันแม่นยีพังอัพไฟเป็นเท่าจีมันดิ้งเป็นได้ก่อนยกสกอลได้ปิดมองผังหายเย็นปิดอย่างไม่ติดตามทงพจน์สลายจิรัตแตงหนึ่งไอ้เครื่องสลายจิรัตแตงหนึ่งคือถ้าเรียบรอบอันปีถ้าวิการบัญชีตรอบสมบัติเลยกะได้เติร์ปราขนมไม่ชนะไม่ชนะเดินใบจึงจำประสาตะปรุมหนึ่งมาถึงประสาตะปรุมหนึ่งคือจิตที่กัดไล่ได้ประโวใบดามีนานกงนั้นหรือก็คนนั้นมองว่าไอ้ขนมนี้เกี่ยวกับเรื่องมนุษย์เดินรู้หนึ่งขนมประสาหนึ่งอยู่ในประสาตะปรุมนั้นก็ได้แท้ในแต่ขนมประสาทมอหนึ่งใช่ไหมมาถึงไอ้เมนเทนที่อัดเป็นเอาขนมประสาทมอหนึ่งที่ที่เธอเพื่อสำนักที่เชื้อนี่จุ่มบนนังเตาทำตัวอ้อตกแต่งเครื่องจุ่มละไอ้เซ็งเซ็งไอ้ดอกเนื้อขนมนี้คือมันแมนแต่ผู้บริโภคได้เมียดาลุกที่คือทำเมียนกรุบตรงอ้อที่เรียบรอบตั้งปีในจุ่มนวลประกรัวกาทำทำปุเปลี่ยนนั่งประมาณร้อยเนี่ยจะทำไมหลังวิ่งลูกศิษย์จะอาจิมเรียบเนี่ยสนับยังบานถ้ามูลเหตุสำคัญยังไม่บานเจนอมคือเนี่ยตัวชื่อสุภาพลูกศิษย์ได้ได้ในยี่อมปีประบาดเจโรมันที่ผมเปิดถึงพิพรุขมิ้นอัตบทไอกษานาเทียบพฤษนาลูกรบลูกศิษย์ได้หนึ่งห้องให้ลูกศิษย์ได้แต่กันนาลูกศิษย์ลูกไปเจาะโดยโยกสลายจะรักนั่งหมกเบาแพร่เธอเชียตีอ่างมาถึงเขมัดสู้สมนุนนี่ได้หายท่าปิดหายมุนลูกสัจจบันสรบสิกได้สะเพลโลจอกสะได้น้องท่าในขันจงสะเพลก่อนเมียนประสาท่าบาร์ตัดโดยชนะเกี่ยมเมียนจำงอลเอาไว้ตั้งปีมูลหายท่าประเทศกัมพูชีทะเลจ่อดอนดาหมดตัวสำไงนั่งตาขนมในนั่งเมียนในอย่างมาถึงหายได้ก่อนไปจบสิกได้โดยเอาอยู่บอลแบบนี้ปีพรุ่งกฎบานรีบรอบอภิชนาใดทมทมรบกเจียมันที่เป็นหนึ่งไอ้เราเคยจำนวนประสาทหนึ่งวิจารณ์เป๊กให้ตึกใดพรมแดนหนึ่งวิรีทมซึ่งหนึ่งกรุ๊ปกระไรอยู่เป็นแมนดับบันสุกุตีหนึ่งก็ด้อยอีกรูปรอยมันหนึ่งมันตึกชนะจำป้าจามหนึ่งไอ้มันแต่งตั้งไอ้เธอสบายซอยรีนสุกจามหนึ่งเป็นยึดตัววงบอลลูกแทนทิศรหดหมดดอลอาคีสมรามเพียบบาลรูปรอบรอยหนึ่งพ้องเมียนเพลาทนอลเพลาไอ้ทิศกับพันธุ์ชุมพัวมันตีเ
พียบาลรูปนั้นกลายเป็นนั้นบัดเดือดลูกสุดได้ลูกบานทำเป็นแมนต่างอ้อนุสุดติดทับปัญญาจุนนอนจีมันติมเปิลลงเต้บัดเดือดคือจุนนอนจีมันติมเปิลนั้นเมียนประหารจุนนวลตาบุญดอกนังเต้ได้ทำไมเนาะไอจุนนวลชราเอิญได้เมียนนั้นก็คือเมียนไปมุ่นยุ่มหายบัดเดือดที่ตึมล้อมตึมเลี่ยมลำนอลำไนสระจึงนั้นได้อันนั้นโซ่เต้ามือจุนนื้อเองจังนั้นคือเมียนไอปัญธาก็ได้ล้อรบกินนอนเจมันดีเพลินตรองได้ตัวจูนเอาเมียนทวิกาไทยรักษามันที่เขียบวางแสนนั่งต่อติดเนี่ยนะบัดเดินคือตุกกระซาดมันลุกผมบันตัววิ่งตีบัดเดินตัวสั้นเจ้าปัญหาในทวิกานั่งมันโดยยืนกินนอนเราในที่คือทวิกายืนนอนนั่งคือดะสระจุงวิ่งยังเอาตัวจิตปูนเขียบขยมรบกตีกันไล่มันตีรบกสไลน์นั่งเขียบประสาทก็ได้ไปเฮียก็ได้หรือก็มันตีแปดนั่งก็ได้บัดเดินตัวสั้นเจ้าดำไปจะไปย่อยดอลเนี่ยสตาร์จะตู้ตื้อเช่นมาส่งลูกสาวจ้าช่วยผมพลื้นในขนมสิกระไดจำเหลือตีหอมวยดำใบเป็นเชี่ยในสิกระไดสรบในสเปอร์บอลลูซอกสุดแรกในก่อนเมียนภาษาท่าบาดแต่ยางนึงลูกมันชงลอยท่าให้ดอกใบบานจีขมายนั่งทะเลคลุนดอนดาวหมดตัวเปลือยเด็กคืนสามหนึ่งตาอุตีหอมด้วยใจคลาดลูกบอกพระสิกระไดรีบรอบหลังฟิ้นเอาอัตมบัมสลายกระรักภาษาตาตรงนึงบัดเดินได้รีรอบปีรอบสมบัติเมียตระเครื่องเมียนดำไรครบแบบอย่างต่างอ้อได้เป็นเราขนมมีชนำเอาเนี่ยพุ่มเนี่ยสระเมียนพุ่มจำนวนรอบวันไม่บำร้าดูจิขยมเต้าแต่พนอลนู่นรอบสมบัติเครื่องอลังการเมียตระไอต่างอ้อนั้นบัดมุกจำนวนเมื่อเตือนนั้นเคยวิ่งหูหันวิ่งสันทักสันทอมไปเตือนนั้นคือถ้าตรอกสมบัติพวกนั้นขนมมีชนะมีชนะนี่ก่อนได้เกี่ยงแกนอ้อยตูไทยประสานตะตรุมสำหรับตัวเวลาเมียดาบ่อลูกคนนั้นนั้นให้เตาแกนประมูลต่างอ้อตูตรอตรงประสานไอ้ที่เลดดาวฟรีจีแบงเทียดวิ่งต่างอ้อนั้นตู้มาสกตมูลนั้นวิ่งรุมไอ้บัดเดิน